ILIFE 무선 습식 건식 진공 청소기는 습식과 건식 모두의 엉망진창을 처리하도록 설계된 다재다능하고 강력한 도구로 모든 가정의 완벽한 청소 동반자가 됩니다. 액체 유출이나 일상적인 먼지와 잔해물을 청소해야 하든 말입니다. ILIFE 무선 습식 건식 진공 청소기의 주요 특징 1. 이중 습식 및 건식 청소 모두 ILIFE 무선 진공 청소기의 두드러진 특징 중 하나는 습식과 건식 모두의 엉망진창을 쉽게 처리할 수 있다는 것입니다. 이 이중 기능은 여러 청소 도구가 필요 없이 먼지, 흙, 애완동물 털을 청소하는 것과 유출물과 젖은 얼룩을 청소하는 것 사이를 원활하게 전환할 수 있음을 의미합니다. 2. 최대 이동성을 위한 무선 디자인 ILIFE 진공 청소기의 무선 디자인은 제한 없는 움직임을 제공하여 코드나 콘센트에 무기지 않고도 여러 방이나 다른 표면을 청소할 수 있습니다. 3. 오래 지속되는 배터리 수명 고용량 충전식 배터리가 장착된 ILIFE 무선 습식 건식 진공 청소기는 한 번 충전으로 최대 40분 동안 작동할 수 있어 집안의 다양한 공간을 청소할 충분한 시간을 제공합니다. 4. 가볍고 인체공학적 진공 청소기의 가볍고 인체공학적인 디자인으로 취급, 운반 및 조작이 쉽습니다. 가구 아래를 청소하든, 높은 곳에 도달하든, 방 사이를 이동하든. 5. 다중표면 청소 기능 ILIFE 무선 습식 건식 진공 청소기는 나무 바닥, 타일, 라미네이트, 카페투, 러그를 포함한 여러 표면에서 사용하도록 설계되었습니다. 결론 ILIFE 무선 습식 건식 진공 청소기는 기능성, 편의성, 다재다능함이 완벽하게 조화를 이루어 현대 가정에 꼭 필요한 도구입니다. 마른 먼지, 애완동물 털 또는 액체 유출을 처리하든 이 진공 청소기는 다양한 표면을 효율적이고 철저하게 청소합니다.